ఇప్పుడు మన డాగీ అప్డేట్ అనేది చూద్దాము. చూడండి మా డాగీ ఎలా ఉందో. చూడండి కాలు అయితే తగ్గింది, కొంచెం పర్లేదు. సో మెడకి ఇలా ఎందుకు వేసాను అంటే అది ఒకటి వేసాను. అయితే నేను నా హాస్పిటల్ తీసుకెళ్ళినప్పుడు ఏమన్నారు అంటే అది పెట్టినా కూడా నాకేసుకుంటుంది కాలు అని చెప్పాను కదా. సో అతను ఏమన్నారని ఇంకోటి వేయండి, బెల్ట్తో, మెడకి బెల్ట్ ఉంది కదా, బెల్ట్తో పాటు వస్తుంది, తీసుకోండి. ఇది తీసుకుంటే ఇంకా అసలు అవ్వదు, జస్ట్ ఫుడ్ తినడానికి తప్ప కాలు టచ్ చేయడానికి అసలు అవ్వదు అని అన్నారు. సో అందుకు ఇది తీసుకోమంటారు. 2 పెట్టేశాను ఇప్పుడు దీనికి మెడకి. సో ఇప్పుడు బాగానే ఉందండి కాలు, అంటే కుంటుతూ నడుస్తుంది మాట, తగ్గింది. వాపు అన్నది కంప్లీట్గా తగ్గిపోయింది అనమాట. చూడండి చూపిస్తాను మీకు. చూడండి కాలు చూడండి, అదిగో చూడవట్లేదు అసలు. పౌడర్ రాసాను, పౌడర్ అది ఉంచుకుంటుంది. నార్మల్గా అయితే పౌడర్ ఉంచుకోవట్లేదు అనమాట. సో నేను బయటకి ఎవరు వచ్చినా కూడా మేము వచ్చేస్తుంది ఏడుస్తుంది. పాపం దానికి నొప్పి వస్తుంది కదా పెట్టడం వల్ల కొంచెం ఇబ్బందిగానే ఉంది, కానీ తప్పదు, ఉంచుకోవాలి కదా. సో అందుకు